สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมแนวทางจ้า มาพบกับแนวทางหุ้นดาวโจนส์จ้า ดาวโจนส์รอบปกติ เสาร์วันถัดไปเนาะ แนวทางของวันที่ 15 จ้า ดาวโจนส์รอบปกติวันที่ 15 เดือน 3 2568 เนาะจ้า มื้อนี้ก็มาพบกับแนวทางของแอดจอยคือเก่าแล้วก็ตามเคยจ้า สวัสดีทาง FC ใหม่ FC เก่าด้วยจ้า สำหรับผลหุ้นดาวโจนส์รอบปกติวันที่ 14 จ้า มาเบิ่งผลของวันที่ 14 กันก่อนเนาะ สำหรับดาวโจนส์วันที่ 14 เลขเด่นจะเด่นไปที่ 1 กับ 2 ผลจ้า 357 36 สำหรับแนวทางของเรามี 16 แล้วก็ 26 เข้ามา 36 เนาะ ถือว่าเฉียดไปนิดเดียว สำหรับแนวทางหุ้นดาวโจนส์ของวันที่ 14 ถือว่าพลาดไปมื้อหนึ่งเนาะจ้า โอ้โห สำหรับวันที่ 15 มื้อนี้ก็ตามลุ้นกันต่อจ้ะ สำหรับดาวโจนส์มื้อนี้วันที่ 15 ถือว่าเป็นวันสุดท้ายของสัปดาห์เลยเนาะ เจอกันอีกทีคือนู่นเลย อาทิตย์หน้าเลยเนาะ ก่อนสิไปรับชม ฝากกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้กับแอดจอยด้วยละกันเนาะจ้ะ คนละไลค์ คนละแชร์ คนละหนึ่งติดตามจ้ะ พี่น้อง FC ท่านใดที่เข้ามารับชมใหม่ๆ จ้ะ อย่าลืมกดติดตาม แล้วก็ฝากกดกระดิ่งไว้ เพื่อสิได้บ่พลาดแนวทางต่อๆ ไปเนาะจ้ะ แนวทางดีๆ มีให้กันได้ทุกวันจ้ะ สำหรับดาวโจนส์วันนี้เลขเด่น เด่นไปที่ 0 กับ 1 เด่นต่ำเนาะช่วงนี้ แนวทางดาวโจนส์ช่วงนี้มาแต่ตัวสูงๆ แนวทางของแอดจอยก็ได้แต่เด่นต่ำๆ เนาะ มื้อวานนี่ 2 โซน 1 โซนก็บ่มาให้เลยเนาะ แนวทางจะบางเทื่อบางครั้งปัง ชนแล้วปังก็มี ชนแล้วบ่ปังก็มีเนาะจ้ะ สำหรับเลขเด่นจะเด่น 0 กับ 1 สายวิ่งสายรูด ถ้ามักถ้าชอบพิจารณาเบิ่งได้เนาะ จะนำไปวิ่งไปรูดได้ จะถ้ามักถ้าชอบเนาะ เบอร์เลขเด่นคือ 00 แล้วก็ 11 จ้ะ โอ้ ได้แต่เบิ้ลต่ำเนาะจ้ะ ดาวโจนส์ช่วงนี้ก็มาแต่เลขสูงๆ มื้อสุดท้ายเนาะ ขอให้มาปังๆ ละกันเนาะจ้ะ สำหรับตัวประกบคู่เด่น 0 รูด 0 เดี๋ยวมาเบิ่งตัวเด่นตัวเน้นกันก่อนจ้า เด่น 1 รูด 1 เน้นไปที่ 15 แล้วก็ 16 04 03 เบิ้ลเลขเด่น 00 11 ขอไปที่เบิ้ล 11 ละกันจ้ะ สำหรับแนวทางหุ้นดาวโจนส์รอบปกติวันที่ 15 แนวทางมื้อนี้ก็คือตามนี้เลยจ้ะ มักตัวใดชอบตัวใดก็พิจารณาเปรียบเทียบกันอีกทีหนึ่งละกันเนาะ ขึ้นอยู่กับความมักความชอบ มันจะมีตัวมักตัวชอบตามได้จ้ะ บ่มีตัวมักตัวชอบคือสามารถปล่อยผ่านได้เช่นเดียวกันเนาะจ้ะ มื้อนี้ขอให้มาปังๆ ขอให้มาเด้งๆ ละกันเนาะจ้ะ ขอให้พี่น้องทุกคนทุกท่านที่เข้ามารับชมแนวทางโชคดีเฮงๆ ปังๆ รวยๆ กันทุกคนทุกท่านจ้ะ ฝากกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้กับแอดจอยด้วยละกันเนาะ สำหรับคลิปนี้สวัสดีจ้า